시온이 오빠 너무 생일 축하해요 축하 축하하면서 일단 축하드리구요 생일 축하해요 난 가까운 책방에 들러서 예쁜 시집에 내 맘 담았죠 그 다음엔 근처 꽃집으로 가서 빨간 장 위에서 안녕하세요 유시온입니다 여러분들께 이렇게 인사드리게 되는데요 좀 있으면 벌써 엊그제 같은데 벌써 생일이 돌아오네요 너무 감사합니다 제가 받아볼 수 있는 게 있어서 항상 더 나이를 먹게 되는데 예전 같지 않게 한 살 한 살 먹으면 좋지만은 않습니다 요즘에는 팬 여러분들과 함께 생일 파티를 같이 만나서 좋은 추억을 만들다 보니까 또 나름대로 굉장히 기다려지기도 하고요 그래서 생일이 더 기쁘고 행복하기도 한데요 예 어쨌든 올해 2007년의 생일에도 많은 분들과 함께 좋은, 잊을 수 없는 좋은 추억 됐으면 좋겠구요 예 여러분들 항상 많이 축하해 주셔서 너무 감사드리고 늘 너무 많은 선물과 많은 마음의 선물과 이런 것들을 전원 받는 것 같아서 참 좋겠는데 그만큼 제가 좋은 모습으로 예 도답해 드리도록 항상 노력하겠습니다 예 2007년 워스테이 파티에서도 여러분들, 많은 여러분들과 함께 했으면 좋겠구요 예 그때 오늘 좋은 추억 만들었으면 좋겠습니다 생일날 뵙도록 하겠습니다 바다에릴쇼 다음 영상에서 만나요! 다음 영상에서 만나요! 다음 영상에서 만나요!